শেরে বাংলা সাব। আইয়েরে ইবে জানে, মা, সালাম। এনে তো আসসালামু আলাইকুম। ইবে মা, সালাম। কাওয়ালি বাছা ফইর। ইবে উঁইসা ফইরর ফোয়া। ইবার বাফর নাম উঁইসা ফইর। বাছা ফইর ইবে হনো যেন তেন ন। লেংডা বই থাইকতো, উক্কা খাইতো। হতক্ষণ বাদে হদে, ওডা এক্কা লুঙ্গি দে, লুঙ্গি দে, উগ্গা ভালা মানুষ আইয়ের। বেগ্গুনে লুঙ্গি টুঙ্গি বেড়াই দিয়ে, আছিল ইয়ে লুঙ্গি টালে দে, মাইনষে আনি টালে দিবিলে। বেড়াই টেড়াই দিয়ে উক্কা খার। মানুষ জমতে জমতে 200-400-500 জমি, উগ্গা ভালা মানুষ, এই বলে চায়। ওমা, কিছুক্ষণ পর আই গেল গই দে, গাজী দ্বীনে মিল্লত, ইমাম আহলে সুন্নত, আল্লামা ইমাম শেরে বাংলা কিবলায়ে কাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, আল্লামা ইমাম গাজী শেরে বাংলা রহমাতুল্লাহ আলাইহি। শেরে বাংলা সাব। আইয়েরে ইবে জানে, মা, সালাম। এনে তো আসসালামু আলাইকুম। ইবে মা, সালাম। ইবে হল্লা লাইজ্জে কিনি গরি। হাল্লান ফার অইয়ে হুজুর, আস্তে গরি লুঙ্গি ইন ফেলাই দিয়ে। লুঙ্গি আর নাই। আয় হায়। ইবে এক ওয়াবির ফোয়া। ফেট হঁরার দে, রাইত্যা ভর হাঁদর দে। আচ্ছা, আজার অইলো। হদে ও আফর হোনা, বেঙর হোনা, যাত্তার আগে তাত্তার সোনা। ওয়াবির ফোয়া অইলে ভিতরত্তে ফেট ন ফরান ইতার ফোয়ার লাই। রাইত্যা ভর হাঁদর দে, গইজ্জার দে। মা বাফর কি আর ঘুম আর না ফোয়ার কসাল্লা দেখি। তে ফজরত উডি মানুষজন 10-20 জন জমা অইয়ে ওয়াবি। হদে ওডা চন্দ্রকোনা হসপিটালত ন নি। কাওয়ালি কর্ণফুলির ফারত বই রইয়ে দে উগ্গা বাছা ফইর, বেগ্গুনে হর। ইবারে এডে লই যাইয়ে। তে ইবারে এডে আনি দরদ গরি ফালি। আমা, আমা, ইয়া ওয়াবি শুনিয়ে যে। আমা, আমা, আমার ফোয়া লই রাইত্যা ভর হান্দি দে আমা, ঘুম ন যায়। এক্কিনি মরে মা, দয়ার নজরগান এক্কিনি দিয়ো না চাই। তে মা ওই ওয়াবি জন চার। উক্কা চাই হদে, আদা দি নুন খাবা গই, আদা দি নুন খাবা গই। আদা বুঝন না? আদা দি নুন খাবাইতো হয়। তে ইন উগ্গা উগ্গা হদে, ইতা বউত মানুষ হদে দেখো নি, রাইত্যা ভর হনো 2.5 সের আদা খাবায়, কিচ্ছু ন অয়। 2.5 সের খাবায় আদা। এডে মর এডে আইস্যে আর মা ও দোয়া ন গরি হদে আদা দি নুন খাবা গই। হদে ওডা তোরা ওয়াবি না হদে, হদে তাইলে মরে বুঝ দিনু। তুই রাইত্যা ভর খাবাইতি না আদা। এহন যদি এক টুরা খাবাস, ইয়ান অইবো তবররুক। তুই খাবাই চা। আদা এক্কান সইয়ে লইয়েরে সুলিয়েরে লবণ দি খাবাই দি মাত্র ফোয়া ফেট করি ভালা উডি গিয়ে গই। রাইত্যা ভর 2.5 সের খাবাইতি না আদা। ফইর মা হইয়ে দে আদা দি নুন খাবা গই, ইয়ান তবররুক। তাবাররুক, ইন নিয়ত গরি খাইলে আল্লাহ শেফা গরে, তাবাররুক, বড় গরি হও সুবহানাল্লাহ। আঁরার এডে রাঙ্গুনিয়ার সরফভাটা নাম উইন্নি ফাল্লা, সরফভাটা। সরফভাটা উগ্গা বড় আল্লাহর ওলি আছে। ইবার নাম হযরত নেসারুল্লাহ শাহ সাব কেবলা। আঁই গত 4 দিন আগে ইবার মাজারত ওয়াজ গইজ্জি। তে নেসারুল্লাহ শাহ সাব কেবলা উজু উজু খালর ফছিম কূলে কোর্ট আছে, কোর্ট। কোর্টর মইধ্যে ও মনসেফ আছে দে মনসেফ। রেজিস্ট্রার, ইউনারি, পেশকার মনসেফ। মনসেফ বলে বেরামে ফুয়োই, আড্ডি ইনিয়ে তো সামিন ছাড়া কিছু নাই। তো পেশকাররে হদ্দে, পেশকার, অ ভাই, আঁই তো দুনিয়ার ডাক্তর অলর হনো ওষুধে ভালা ন অইর। আঁর গুরা গুরা ফোন ফেলাই, ইরা তো মরি যন ফরিবো। অকুলে বলে উগ্গা হুজুর আছে, বউত বড় হুজুর। গায়েবি ভাবে হইত ফারে হনে কিল্লা গেইয়ে। এক্কানা হুজুরগরে আঁই 100 টিঁয়া দির, ইন হাদিয়া দিয়ু। যদি হুজুরত্তু দয়া লাগে, আঁল্লাই এক্কান তবরুক দিতে হইয়ু। আঁই হাইয়েরে ভালা অইবার লাই, বড় গরি হও সুবহানাল্লাহ। সুন্দর গরি হইত জানে না ন জানে? যাইয়েরে যেত্তে 100 টিঁয়া দিয়ে, দুনিয়ার নাই, 100 টিঁয়া দিয়ে তেক্কানি জবিন ফাইবো। হদ্দে বা, এদুন টিঁয়া হনে দিয়ে দে? হুজুর, অকুলর মনসেফে দিয়ে দে। ইবা বেরামে ফুয়াইয়েরে কিচ্ছু নাই, আড্ডি অই গিয়ে গই। যে দয়া গরি অনরে হইয়ে দে, এই বেচারারে এক্কান কিছু নিয়ামত, কিছু তবরুক অনত্তুন দিবার লাই, ইবা বলে হাইবো বড় আরজু গরি। হদ্দে, ও বা বুঝছি, তে বেডাত্তে এক্কান দই ফারানে খোঁজের বা, এক্কান দই ফারানে খোঁজের। তে এত্তের মাইনষর গরু বাইচ্চা দিলে, ওই দই বোয়াই বোয়াই এর হুজুর লাইন তু। এডে 200-400-500 দেবে দই। জালা বাড়িলে লটকাই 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 দিয়ে দে। বউত দই ফুয়াই গিয়ে গই। আর বউত দইর মধ্যে ফোক অইয়ে they in cash অইয়ে। এনে গরে। হদ্দে বা, ও দই ইয়ান ল, ও বা, ইবা ল। ফোক বলে এনে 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 গরে। হদ্দে বা, নশা খাইতো হইয়ো, নশা খাইতো হইয়ো। ও বা, ইয়ান হাবিলাইতো হইয়ো। ভালা অই যাইবো। দই ইয়ান দি। তে হইয়ে দে, স্যার, এই দই ইয়ান হাইলে বলে অনে ভালা অইবেন, হুজুর হইয়ে দে। হদ্দে অনে চোখ কাডি থাকো, কিছু ন চাইয়ো, চাইলে হাইতে ন। ফোকে তুত্তুরর দে। চোখ কাডি চামিচ গলাই দি। ফরিক্কার ফোক বা, এডে ফোক আছে না। হা শুরু গইজ্জে, এত মজা লাগের দে। হাতে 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 ন ফারের দে, জিব্বা গলাই দিয়ে লেই ফেলে। গোডা যেত্তে হা অইয়ে, আতিকে গোঁত গরি এক ঢেক ফেলাইয়ে দে, এক ঢেকে হদ্দে পেশকার, ও ভাই, আঁই তো ভালা অই গেলাম, বড় গরি হও, সুবহানাল্লাহ। আল্লার অলি দোয়া গইল্লে তো ভালা অইতো। দোকে ফাটাইল, হদ্দে ইয়ান তবররুক। ইয়ান কি? তবররুক। ইয়ান তবররুক। এতল্লা আল্লার অলি তবররুকরে ফছন্দ গরে দে, এক্কান দই ফাটাইয়ে দে, ইয়ান তবররুক। আবার যা। তইলে তবররুকর দলিল তাই চাইরগো ফাঁচগো দি। তবররুক কোরআন শরীফত আছে, তবররুক হাদিস শরীফত আছে। আছে না নাই? জলিল কদর সাহাবা হযরতে সাইয়েদনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু, ইবা 10 বছর একটানা রসুলর খেদমত গইজ্জে মুসলসল। বাজ বাজ কে নাম দিয়ে দে খাদেমে রসুল, খাদেমে রসুল। এন খেদমত গইজ্জে একটানা। আতিক্কে একদিন গুজরি হাঁদি উডি হদ্দে, হুজুর, অনর দরবারত দূরত্তুন, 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 দূরত্তুন ঘোড়া লই, গাধা লই মানুষ আইয়ে দে। উগ্গো উগ্গো হাদিস শরীফ শিখিবার লাই। অনর জুবানে পাকে হইয়্যন দে, 10 বছরত আঁই লক্ষ লক্ষ হাদিস শুন্নি। কিন্তু ইতারা বেগ্গুন কে হাফেজে হাদিস, কে হাকেমে হাদিস অই গিয়ে। হুজুর, আঁই উগ্গো হাদিসও কেনে মুখস্থ রাখি ন ফাইল্লাম। এড়িল্লা বদখোয়াইল্লা মানুষ আঁই। হুজুর, ইয়ানল্লাই হাঁদির দে। হুজুরে হদ্দে, মা, নবীর দরবারত তোর বন্যায় কেনে গরো বা? ও বা, এক কাম গরো। চাই তোঁয়ার নুয়াল্লান বিছো। বিছাই। হুজুরে এনগরি ফুঁ দে দে, আর হুজুরে দেইক্কো না? জামিয়ার মাঠত ফুঁ দে দে। ইবা রসুলে পাকর সুন্নত। হদ্দে বা রুমাল্লান বডি ফেলো। বইট্টি। বডানোর ফরে হদ্দে লাইয়ে মুখত্তুন ফুঁছিয়েরে সিনা দি ফুঁছিয়েরে দূর ন নিয়ে। হদ্দে আনাস, এবেলা হ। ইয়া রাসূলুল্লাহ, খোদার কসম গরি হইদ্দে, 10 বছর আগত্তুন আজিয়া ফইজ্জন্ত যেদ্দুন হাদিস শরীফ শুন্নি, বেগ্গুন আঁত্তে মুখস্থ অই গেইয়ে। এলা অনে যিত্তুন ধরিবেন ধরন, আঁই ইত্তুন হইয়্যুম। ও রসুল, যে হন্দিন্নে ধরিবেন ধরন, ইত্তুন হইয়্যুম। তার মানে রসুল পাকে চাইলে এনে ফুঁ উগ্গো দিন ন ফাইত্তো না। রুমালর ভিতর কা দিয়ে, হদ্দে রুমাল ইয়ান তবররুক। রুমাল ইয়ান কি রে বা? তবররুক। এড়িল্লা খাইদ্যর ভিতরে তবররুক। কুরা উগ্গো জরাই ফাতিয়া দিবে তবররুক। গরু জরাই ফাতিয়া দিবে তবররুক। মইষ জরাই ফাতিয়া দিবে তবররুক। যিয়ান হাইলে বরকত অয়, جس سے برکت ہوتا ہے। আজিয়া ইন তবররুক ন মানে, কিন্তু হাইতে দিলে নরলি ফইজ্জন্ত হায়। চাইলে যত ডেকে গো ওয়াবি ফারা, ফেরত আনিত ফারিবে না। কিন্তু তবররুক ন মানে। সবর ন মানে। তাল্লাই আঁরা অলি আল্লাহর ওরস গরি দি। ইন তবররুক। ওরস আঁরা গরি দে ন, নবী গইজ্জে দে, ইয়ানর দলিল ন। হদে, ইবা ওরসর দলিল বড় মজবুত। হাদিসে কওলি, হাদিসে ফেলি, হাদিসে তকরিরি। অর্থাৎ রসুলর জবানে হইয়ে ওরস গরিবার লাই। আবার রসুলে পাকে নিজেও গইজ্জে ওরস, নিজে গইজ্জে দে ইয়ান হদে হাদিসে ফেলি, জবানে হই দে ইয়ান হাদিসে কওলি। সাইয়েদনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহুদর মাঠর টুরা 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 গইজ্জিল দে ওয়াহশিয়ে, বরাবর 70 টুকরা গইজ্জিল। আল্লাহর নবী ওহুদর যুদ্ধর ফরে চাচার লাশ তোয়াই ফেইয়ে দে, টুরা টুরা বেগ্গিনরে চাদরর ভুতর ভাঁজ গরি আনিয়েরে জানাজার নামাজ ফরি আঁর নবী দফন গইজ্জে। কিতাবত লেখের দে 70 গান টুরা রুহ, নবী 70 বার জানাজা আদায় গইজ্জে। দফন গরি বরাবর চোগর ফানি ফেলাই জিয়ারত সিয়ারত গইজ্জে। মদিনা শরীফ চলি আইস্যে। তারপর দিন ফজরর নামাজ ফরি নবী যারগই দে জিয়ারতত, ওহুদর মাঠত। 3 মাইল অইবো, সিধা যারগই দে। উয়ারে ফিছদি সাহাবা বেগ্গুন আছে। যাইয়েরে জিয়ারত গরাইয়ে চাচারে। একদিন, দুই দিন, তিন দিন উফর্যুফরি জিয়ারত গরাইয়ে। চতুর্থ দিনর দিন যাইবার সমত বলে উট লইয়ে, ভেড়া লইয়ে, দুম্বা লইয়ে, ডেকচি ফাতিলা বড় বড় লইয়ে, রান্না বান্নার ব্যবস্থা বেগ্গিন লই যাইয়েরে বিসমিল্লাহ গরি গরি আল্লাহু আকবার হই হই উট জবো গইজ্জে, ভেড়া দুম্বা জবো গইজ্জে। আর কিয়ারে হদে তোঁয়ারা কোরআন তেলাওয়াত গরো, তোঁয়ারা মিলাদ কিয়াম দরুদ সালাম ফরো। আর কিয়ারে হদে তোঁয়ারা রান্না বান্না গরো। ইন বেগ্গিন যেত্তে তৈয়ার অইয়ে, আল্লাহর রসুল ফাতিহা দিয়েরে সাহাবা অলরে হদে এবেলা খ, আঁই বাড়ি দিয়ুম, তোঁয়ারা খ। খাইতে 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 টাল মারি ফেলাইয়ে, বেগ্গুনে আসুদা গরি খাইয়ে। তে আল্লাহর নবীর হাছে ফুছার লইল, রসুল, ইন কি জন দে? হদে ইন আঁর চাচা সৈয়দুশ শুহাদা আমির হামজা এবং 70 জন শহীদ অইয়ে দে, বেগ্গুনর লাই আঁই ওরস গইজ্জি দে ওরস। আঁই গইজ্জি দে ন। যেতদিন আঁই দুনিয়াত থাইক্কুম, এতদিন ফত্যেক বছর এই তারিখে আইয়েরে ওরস গইজ্জুম। ও সাহাবা, আঁই দুনিয়াত্তুন পর্দা গেলে তোঁয়ারা ফত্যেক বছর আইয়েরে ইয়ান দি আঁর চাচাজান শহীদানে ওহুদল্লাই ওরস গইজ্জুম। তইলে ওরসর দলিল ফা গিয়ে না? সহিহ বুখারীত আছে। আঁর নবী যেত্তে দুনিয়াত্তুন পর্দা গিয়ে, 4 দিনর দিন বলে সৈয়দনা সিদ্দিক আকবরে 1000 উট জবো গইজ্জে, খানা ফিনার ব্যবস্থা গইজ্জে। বারর দেশত্তুন মানুষ নবীর জিয়ারতত আইস্যে দে, ইতারা ফুছার লর দে, আবু বকর সিদ্দিক খলিফাতুর রসুল, আজিয়া এত বড় আজিমা খানা ফিনা কিল্লাই গইজ্জো দে? সৈয়দনা সিদ্দিক আকবর জোয়াব দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আজিয়া 4 দিনর দিন আঁই আল্লাহর নবীর ওরস গরির দে। তইলে ওরস হাদিস কোরআনত আছে না? তে ওরস দেইন ন ফারের দে আছে না নাই? ওরস দেইন ন ফারের, ফাতিহা দেইন ন ফারের, ফাতিহার বিরুদ্ধে শেয়ার বানাই ফেলি। ওয়াবি অলর বিয়া তো শুদ্ধ। আওয়াজ আন। এন শবে বরাত আইয়ের দে, শবে কদর আইয়ের দে, বইয়েরে হাঁদিবার লাই এক্কান জাগা আল্লায় অনরে দিয়ে। হযরত আল্লামা ফতেহ আলী সাহেব রহমতুল্লাহ আলাইহি। ভাগ্যিত্তে মারা দে, উগ্গা মাজার ফাইয়্যো দে। আর নইলে গোডা এক থানায় মিলি মাজার উগ্গা তোয়াইলে তো কিয়ামতর কেনে নে? সৈয়দনা উসমান জিন্নুরাইনি হঅ, সৈয়দনা রসুলে পাকে জৈশুল উসরা, জৈশুল উসরা মানে অভাব অনটন অইল দে বলে, হ্যাঁ, সাহাবা অলে গাছর ফাতা ছিঁড়ি ছিঁড়ি খা। অভাব অনটনর কারণে নবীত্তে দয়া লাইগ্যে, আতিক্কে বিরাট মজলিস ডাকিয়েরে হদ্দে, আজিয়া আঁই নবী বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। হযরত ওসমান জিন্নুরাইন থিয়াই গিয়ে গই। ইয়া রাসূলুল্লাহ, অনত্তুন বেহেস্ত আঁই কিন্নুম দে, কি দেওন ফরিবো দে ইয়ান হঅ। হদে 100 উট লাইবো, উয়ারে সরু সামান লাইবো, উট ইউন হামাইবাল্লাই। হদে হুজুর, আঁই উসমানে দিয়ুম। তে হুজুরে আর উসমানত্তু বুঝি ন ফারের। আর মিক্কা চাই হদে, ও আঁই বেহেস্ত বিক্কিরি গইজ্জুম। হনে লইবে হঅ চাই। ঠাস গরি সৈয়দনা উসমান আত টাইন্যে, ইয়া রাসূলুল্লাহ, আঁই লইয়ুম দে বেহেস্ত। কি লাদ্দে ইয়ান হঅ। হদে আর 100 উট লাদ্দে, আর সরু সামান লাদ্দে। ইয়ান হনর ফর নবী আরেক মিক্কা চাই হদে, বেহেস্ত বিক্কিরি গইজ্জুম, হনে লইবে হঅ। সৈয়দনা উসমানে হদে, রসুল, আঁই কিন্নুম দে বেহেস্ত, কি লাদ্দে? হদে 100 উট লাদ্দে, সরু সামান। তার মানে 300 উট, 300 উটর সরু সামান, বেগ্গিন যেত্তে উসমানে দিবাল্লাই থিয়াই গেইয়্যে। নবী হদে, উসমান, আইয়ো চাই, আইয়ো, এবার শরীল ইয়ান লই এক্কানা গরি বাজো, তোঁয়াল্লাই বেহেস্ত ওয়াজিব, জাহান্নাম হারাম অই গেইয়্যে। নবী বেহেস্ত দিত ফারে না ন ফারে? কিয়ামতর মাঠত এডিল্লা বেহেস্ত দিবো দে বলে তিন কিসিমর জাত। ফইল্লার জাত অইলদে নবী অল, তারফর জাত অইলদে শহীদ অল, তারফর জাত অইলদে আলেমে হক্কানি রব্বানি, যিন বুজুর্গ, যিনর মাজার অইয়্যে, এগুনে বলে সুয়ারিশ গরি গরি, সুয়ারিশ গরি গরি বেহেস্ত লই যাইবো দে। এর মইধ্যে আদর্শ ফারা ইয়ানল্লাই হযরতে ফতে আলী শাহ হুজুর। ঠিক না বেঠিক? তোঁয়ারা জনে এক্কান এক্কান ফাক্কা বাঁধো। আল্লায় এন দৌলত দিয়ে দে। ইবার মাজার গোত চৌয়া কুড়া দিয়েরে, এক্কারে উঅরমিক্কা তুলি, সুন্দর গরি গুরা মিক্কা গম্বুজ গরি দিলে, তলান টাইলস গরি দিলে, একবারে যে যেত্তে মনে হয় বইয়েরে ইয়ত ফরিয়াদ গরিবে, বিফদত ফইল্লি, গরুত্তু অসুখ অইলি, হুজুর আঁর গরু ভালা গরি দঅ, হুজুর আঁর বেরাম সেফা গরি দঅ, হুজুর আঁর ফোয়া ফরিক্ষাত যার ফাস গরাই দঅ, হুজুর আঁর মাইয়াফোয়া বিয়া দিন, নেককার ভাল বাইচ্চা দান গরো। ইনি বউয়ে হইবাল্লাই মাজার ইবা অন্নান দরকার আছে না না? তো তিন্নো কুড়া ফাইলাম, আর ফাঁচ্চো কুড়া তো ন ফাইলাম, আর ফাঁচ্চো ফিলার, ফাঁচজনে যদি দঅ, কিয়ামত ফইজ্জন্ত লাই ফতে আলী সাবর অন্তর জয় গরি ফেলাইয়ো দে, তোঁয়ারা ছাড়া বেহেস্ত যাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাজার হাজার নিবো দে, হাজার হাজার নিবো দে, ছজন নিবো দে ন, হাজার হাজার নিবো দে। এর মইধ্যে ইতারারে যে যেডিল্লা মায়া গরিবো, ইতারা এডিল্লা গরি ফোঁছিত ফারিবো ক্যা? من تشبه بقوم فهو منهم। যে যারে ভালাবাসে, ইতার লই বলে হাশর নশর অইবো, হাশর নশর অইবো। আঁরারে উগ্গো ফিলারর বাবতে, উগ্গো উগ্গো ফিলার কি অয় দে উইন্যা আছনি হনো? উগ্গো ফিলার, যারা দৌলত অলা আছন, হুজুর আঁর ফক্ষত্তুন উগ্গো ফিলার দিম। এন হইলে মনে গইল্লান দে অনে ফতে আলী শাহ হুজুররে বুকর ভুতর লই ফেলাইয়ো, অনে কিয়ামতর মাঠত ইনে নেজাত ফাইবো দে কিয়ামতর মাঠত। মিজানর ফাল্লাত ঠেকি গেলে, ফুলসেরাতত ঠেকি গেলে, এই আল্লাহর অলি অলে সুপারিশ গরিবো, আঁই হইদ্দে ন, ইবা হযরত উসমানর হাদিস। ليشفع يوم القيامة ثلاثة, তিন কিসিমর মাইনষে সুপারিশ গরিবো। أول الأنبياء, নবী অলে গরিবো, ثم الشهداء, শহীদ অলে গরিবো, ثم العلماء, ওলামায়ে রব্বানি হক্কানি। তইলে হুজুরর ফিলারর লাই, মাজারগো অইলে আর এক্কানা সুন্দর সাজিবার লাই, আজিয়া যেন কি সুন্দর তবরুকাতর ব্যবস্থা অইয়্যে, এডিল্লা ফত্যেক বছর ফতে আলী শাহ হুজুরে এই এলাকার মাইনষরে সুন্দর ওরস খাবাইবো দে। উগ্গো ডঁর মাইনষেও চাইলে ফত্যেক বছর খাবাইত ন ফারে, ফারে না? চাই উগ্গো ফিলার হনে দিবা দে হঅ চাই। এক্কান নিয়ত গরি, মাশাআল্লাহ, কি নাম, কি নাম? এক্কান নিয়ত গরি দিবা। উগ্গো ভাল বাইচ্চা অইবার লাই, বা ব্যবসা বাণিজ্য তরক্কির লাই। জনাব মোহাম্মদ নাসির, বেরাম সেফা অইবার লাই, সুস্থ শরীলে চলিবার লাই, ফতে আলী শাহ হুজুরর মাজারর উগ্গো ফিলার। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাই নাসিরর দান কবুল গরো। বা আমিন ন হঅ? নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্লে স্বর্ণ গরি দঅ। ভিটা বাড়ি সোনার ঘর সোনার বাড়ি গরি দঅ। ফুসকি লইয়েরে বুক জুড়াই থাইবার তৌফিক দঅ। বউত ফুতানি বিয়া গরি মা বাফ ফেলাই যাগই। ইয়ানে ফুজ্জিলে বুক জুড়াইতে আইত ফারিবো, যারা আল্লাহর অলির সেবা গরে। বড় গরি হঅ সুবহানাল্লাহ। অলি মানি আল্লাহর বন্ধু, অলিউল্লাহ। বাইতুল্লাহ মানি আল্লাহর ঘর, মসজিদ। কালামুল্লাহ, আল্লাহর কোরআন। এতাল্লাই কোরআনরে মাইনষে চুম দেওন ফরে। মসজিদত উজু ছাড়া গলি ন ফারে, আল্লাহর লয় নিসবত দে। অলিউল্লাহ, অলিউল্লাহ মানি আল্লাহর বন্ধু। বন্ধু অলরে মহব্বত গইল্লে আল্লাহ রাজি অই যায়, বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গা পিলার হনিক্কা দিবা নি? ওয়া, যার দুয়া তিন্না ফোয়া দুবাই আছে, বা এই দেশত ব্যবসা বাণিজ্য বউত বেশি, পিলার উগ্গা থিয়া গরাইলেও, ফরদি অনে ছাদ ঢালাই গরিবল্লা খোদার পক্ষত্তুন আইবো। উগ্গা পিলার থিয়া গরাই দিবার লাই, আর উগ্গা পিলার দিয়ে অইন্য উগ্গা ভাই ফাইয়ুম না, উগ্গা ভাই ফাইয়ুম না। খরচ গরিবা, দান গইল্লে ধনী, দান গরন উয়ার উয়ার বলে খোদাত্তে গোস্সা ফানি অই যায়, খালি এক গাড়ি এক্সিডেন্ট অই দিয়ে আর অইতো ন, বড় গরি হঅ সুবহানাল্লাহ। চাই উগ্গা ভাই, হঅ চাই আর উগ্গা ভাই, আর উগ্গা পিলার। আঁর মেম্বার সাবে, মাশাআল্লাহ, কি নাম দে? জহুর মেম্বার। জনাব জহুর মেম্বার সাহেব, আরেকটি পিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইয়র দান কবুল গরো, ভবিষ্যৎ ইজ্জতর পাকা পরিধান গরাই দও, জনগণর কাছে প্রিয় গরি দও, আল্লাহ তোঁয়ার কাছে প্রিয় বানাই লও। আল্লাহ ভাইয়রে কেদ্দল্লি স্বর্ণ গরি দও, ব্যবসা বাণিজ্য দিন দুগুনা রাত চৌগুনা তরক্কি গরি দও, ফুজ্জিলে বুক জুড়াই থাইবার তৌফিক দান গরো। হতিন দোয়া গইজ্জি, হদুন মাইনষে আমিন হইয়্যে ওয়া, হদুন মাইনষে আমিন হইয়্যে ওয়া? দুয়া পিলার ফাইলাম, ফাঁচশো লাগের বুলি হইয়্যে আঁর ভাইয়ে, আর তিন্নল্লাই ঠেকি যাইয়ুম না। তিন্ন তিনজনে দিবে লও না। তিন্ন তিনজনে দও। চাই দেও চাই। আর উগ্গা ভাই উগ্গা পিলার দেও না। ও বাজান, যারা ব্যবসা বাণিজ্যত বেশি ভালা আল্লায় তরক্কি দের। দিন দিন ফতিয়ালি শহর নজরে ব্যবসা উডিবো দে, উডিবো দে, ফইত্তো ন। উগ্গা ভাই এক্কানা দেহো না। না বলে, হুজুর, আঁই উগ্গা দিম ইনশাআল্লাহ পিলার। যা লাগিবো লাগো। ইন হনো ফাঁচ তালার পিলার ন। এক তালার পিলার। 3 বাই 3 দিলে অর, 5 বাই 5 দিলে অর, ইন হনো একবারে বিশাল উঅরে উইট্টো ন। তোর হদ্দুর তুলি 10 ফুট অন্দর ছাদ ঢালাই দি, উগ্গা গম্বুজ গরি দিবো দে। এই এলাকার লাই বড় আদর্শ, বড় এই এলাকার লাই বড় সুন্দর, বড় ইয়া ইজ্জতআলা আর কিছু ন। এই এলাকা এই বেফারা দের, আসমানর বলা আসমানত তুলি দের, জমিনর বলা জমিনত দফন গরি দের। এই এলাকারে বেশ সাইর অই বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গা ভাই, আর উগ্গা ভাই, হনিক্কা দিবা নি? এই তো মাশাআল্লাহ। আঁর ভাইর নাম কি? জনাব মোহাম্মদ জাকির হোসেন ভাইয়ে আরেকটি পিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ ভাইর দান কবুল গরো, হন্নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আসমানি বলা, জমিনি বলা, হাওয়াই বলা, গাড়ির বলাত্তুন ভাইয়রে হেফাজত গরো, কেদ্দল্লি স্বর্ণ গরি দও, ধন দৌলতে ফুরন্ত বরকত দও, ভিডাই বাড়ি সোনার ঘর সোনার বাড়ি গরি দও। আমিন। বাজানর মাজার গরি দিলি, অনরও ভিডাত সোনার ঘর সোনার বাড়ি অইবো। এই হিম্মত গরি ন চঅ দে, ডর লাগে দে, কেনে দিয়ুম, কেনে দিয়ুম, দি যাইবা। হিম্মতে মর্দাঁ, কুওয়তে খোদা। তুঁই হিম্মত গরিবা, শক্তি আঁর খোদায় জোগাড় গরি দিবো, বড় গরি হঅ সুবহানাল্লাহ। এই আয়াত তিন্ন ফাইলাম, আর দুয়া পিলার, ন ঠেকাইয়ো, ন ঠেকাইয়ো। আর দুয়া ভাই আইয়ো, আর দুয়া পিলার দও। উগ্গা ভাই আত তোলো, অন্তরত্তুন দোয়া গইজ্জুম। নিয়ত গরি দিবা, হন নিয়ত দিয়র ইয়ান ফলিলে দিবা দে, ন ফলিলে ন দিয়ো। চাই নিয়ত গরি দও চাই, আর উগ্গা ভাই, আর উগ্গা ভাই এক্কান আত দেখাইবো নি, ফাইয়ুম নে হনে আর এক্কান আত, ওবা, ফুরইতো ন, আল্লায় ফুরই দিতো ন, বাড়াই দিবো দে, দৌলত বাড়াই দিবো দে, দুনিয়াও কিনি লইলে, আখেরাতও কিনি লইলে। আল্লার অলি অলরে মহব্বত গইল্লে, দুনিয়া আখেরাত দুনোয়ানরে কিনি লইয়ো দে। উদে দুনিয়া ন, আখেরাত দুনোয়ারে। চাই, আইয়ো চাই, আর উগ্গা হনে দিবো দে, আর উগ্গা হন ভাইয়ে দিবো, এক্কানা আঁর আত্তান দেখাইলে বেশি খুশি অইতাম, বেশি খুশি অইতাম। চাই, আইয়ো চাই, আইয়ো চাই, আর উগ্গা ভাই, আর উগ্গা ভাই, উগ্গা ভাই, ফইসাওয়ালা, খইলজাওয়ালা, ফইসাওয়ালা, খইলজাওয়ালা, উগ্গা পিলার, আস্তে আস্তে, আস্তে আস্তে দিবা দেরি। চাই এক্কানা আত দেহো, আত দেহো। ও ঘর বাঁধাত দিলে উরুস্তুল গরি বাঁধি ন ফেলিবা না। ধার গরি, কর্জ গরি, আত্মীয় স্বজনত্তুন, হন ইবার নাম কি? জনাব মোহাম্মদ জালাল ভাইয়ে আরেকটি পিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। গাউসিয়া জনাব মোহাম্মদ জালাল সাহেব, আল্লাহ আঁর ভাইয়র দান কবুল গরো। ও আমিন হঅ না। হন নিয়ত দি ফুরা গরো। হায়াত তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। ফুজ্জি লই বুক জুড়ে থাইবার তৌফিক দান গরো। আল্লাহ, যে সমস্ত ভাই অলে ফিলার দিয়ে, তারার মুরব্বি অলরে কবরত জন্নতর পোশাক ফিন্দাই দিও। শেষ বালা যার সব বালা তার। আর উগ্গো ফিলার লইম দে, মাশাআল্লাহ। আঁর আজি সাবর নাম কি? আব্দুল আলী উমরাত যাইবো গই তো। আঁই দোয়া গইজ্জুম। জনাব আব্দুল আলী সাহেব, আরেকটি ফিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আব্দুল আলী সাহেবর দান কবুল গরো, হজ্জ বাইতুল্লাহ নসিব গরো, আল্লাহ জিয়ারত মোস্তফা নসিব গরো, আল্লাহর দেশ ইয়ান, আল্লাহর রসুলর দেশরে বেড়াই বেড়াই চাইবার তৌফিক দান গরো। আল্লাহ তুঁই ধন দৌলতে বাড়াই দঅ, ফুজ্জি লই বুক জুড়ে থাইবার তৌফিক দঅ, ফুতাইনরে কেদ্দইল্যে স্বর্ণ গরি দঅ। আমিন। 500 ফিলার অই গিয়ে অনত্তে। আর লাইগবো ন? আচ্ছা, হঅ, ইতারা ফিলার দি ফেলাইয়ে। হুজুর, আঁরা 1000, 2000, 3000 গরি টিঁয়া শরিক অইতাম। আজিয়া দম ফইত্তো না, এনে লেখি দিবা দেরি। ইন দিলে আঁরা এক্কানা ইটা মিটা আনিয়েরে গাইত্তুম। চাই এডিল্লে হনকিয়তে দিবার লাই নিয়ত থাকিলে দঅ চাই। হুজুর, আঁই 5000 গরি টিঁয়া দিম। 500, বুড়ো বউ 500 দিবো। লেখি ফেলো। আবার 1000, 500, 2000। হ্যাঁ, হত্তা? আবু সাইদ সাব হত্তা দিবো? হনে? হ্যাঁ? কি আহমদ? দোস্ত মোহাম্মদ, চাইর ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আমিন হঅ। নিয়ত দি ফুরা গরো। হায়াত তৈয়বা দান গরো। দঅ না, সিমেন্ট দঅ না। দুয়া উগ্গো সিমেন্ট দঅ না। মা বাবার লাই নিয়ত গরি দি ডবল সওয়াব। মা বাবার যে সওয়াব, দইন্যে ফোয়াইবে সওয়াব। আর নিজে দি ফেলাইলে মা বাপ মাহরুম। তারা মা বাবার লাই দিবে, মা বাবার লাই। মোহাম্মদ সালেক 1000 টাকা। আর হনে দিবে কেন, হনে দোয়া গইত্তাম। এই মোহাম্মদ ইয়াকুব, দুই ব্যাগ সিমেন্ট, মারহাবা। আঁর গাউসিয়া কমিটির সদস্য, আল্লাহ ভাইয়াইনর দান কবুল গরো। ওবা দেও, দেও, তোরা মোরা গরি দেও। দেইবা দেইবা মাজার অই যার গই, হাম ধইল্লে বেগ্গুন উরুত উরুত দিবো দে। হ্যাঁ, কি নাম? মোহাম্মদ লোকমান, 1000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দঅ। মা বাবার লাই নিয়ত গরি দঅ, মা বাবার লাই, মা বাবার লাই। যারা মা বাপ হারাই ফেলাইয়ো, কবরত আছি, তারার লাই নিয়ত গরি দঅ। দঅ, দঅ। তাড়াতাড়ি দঅ, তাড়াতাড়ি। তাড়াতাড়ি দি ফেলো, আঁই মুনাজাত গরি দিম। রাইত 12টা অইয়ে, ভালা অইয়ে না? ওই। সোহেল, মাশাআল্লাহ, 10 ব্যাগ সিমেন্ট, মারহাবা। আঁর সোহেল ভাইয়র দান কবুল গরো, হন আশা দিয়ে ফুরন গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলত বাড়াই দঅ, ফুজ্জি লই বুক জুড়ে থাইবার লাই তৌফিক দান গরো। আইয়ো বাজি, আর হনে দিবে দঅ, তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। আমিন। তিন ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আইয়ো, আইয়ো, আইয়ো। ওই উন্দি আর দেখার ওয়াইতে যাও না। মাহমুদ হোসেন সওদাগর, দুই ব্যাগ সিমেন্ট, মারহাবা। আব্বাস প্রবাসী, হবা, পাঁচ ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো, প্রবাস জীবন সুন্দর গরো, আসমানি বালা, জমিনি বালা, গাড়ির বালাত্তুন ভাইয়াইনরে হেফাজত গরো। নবী সওদাগর, নবী সওদাগর, দুই ব্যাগ সিমেন্ট, মারহাবা। ইটা লাগতো 4000। এই না, ওই যে বিগু আল্লাহ দি ফেলাইবো নে। আগে হাম ধরো না, ও, আগে ফিলারর হাম ধরো। গ্রেড বিম টেম জমি গেলে, হ্যাঁ, গ্রেড বিম জমি গেলে, দেইবেন তো ফতে আলী সাহেব হুজুরে বেগ্গুন জেবত্তুন টিয়া টানি লই ফেলাইবো। আল্লাহ কবুল গরুক, আমিন হঅ। অইবো, অইবো, আস্তে ধীরে। আস্তে ধীরে, আঁর বাজানে গরি দিবো, হযরত ফতেহ আলী শাহ। ইসাকে হতিন দিবো দে। বনফুলর মালিক কি দিবো দে? 1000 টাকা, মারহাবা। লেখি দিলে ওরে, লেখি দিলে। হ্যাঁ, দাও। আচ্ছা, ঠিক আছে। ও, অনরার আশা হনুয়ান বিফল যাইতো ন। অইবো, ইন হুজুরে গরি লইবো, আঁরা উছিলে, হুজুরে গরি লইবো। আল্লাহ দিলে মানুষ জন বহুত বেশি। এলা, মিলাদ কিয়াম, ও, হনে গরিবো দে। গরো, গরো, তাড়াতাড়ি, তাড়াতাড়ি। হ্যাঁ? আলমগীর, দুই ব্যাগ সিমেন্ট, মারহাবা। হ্যাঁ। এক্কানা লারি সারি দিনে, লারি সারি দিনে। ولادت ہے حبیبِ کبریا کی، ہونٹوں میں سلامِ مصطفیٰ کی، یا نبی سلام علیکہ۔ میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.